ట్రాక్టర్ ట్రాలీ సేల్కి ఉంది. టైర్స్ కూడా చాలా బాగున్నాయి. టోటల్ కాస్ట్ వచ్చేసి 1,30,000. ఈ ట్రాలీ కొని దాదాపు 1 సంవత్సరం అవుతుంది. ఇప్పుడు ప్రజెంట్ సేల్కి ఉంది. చిత్తూరు జిల్లా గుర్రంకొండ మండలంలో ఈ ట్రాలీ సేల్కి ఉంది. చుట్టుపక్కల ఎవరైనా ఉండేవాళ్ళు కావాలంటే కొనుక్కోవచ్చు. అలాగే ఈ ఛానల్ను సబ్స్క్రైబ్ చేయండి. వీలైతే ఈ వీడియోను లైక్ చేయండి, షేర్ చేయండి. ఒకవేళ మీకు నచ్చకపోతే కనీసం డిస్లైక్ అయినా చేయండి. అలాగే ఈ ట్రాక్టర్సు, ట్రాలీసు రైతులకు చాలా వరకు ఉపయోగపడతాయి. ఈ విధంగా మీరు సాధ్యమైనంత వరకు నా వీడియోని షేర్ చేయండి. ఎవరికైనా కావాల్సి ఉంటే పనికొస్తుంది. థ్యాంక్ యూ వెరీ మచ్.